బంధాల విలువ. రామయ్య గారికి ఒక చిన్న కుటుంబం. భార్య లక్ష్మి, ఇద్దరు పిల్లలు అనిల్, సుమ. రామయ్య రోజు కష్టపడి పని చేసేవాడు. ఇంటికి వచ్చేసరికి అలసట ఎక్కువగా ఉండేది. లక్ష్మి మాత్రం ఎప్పుడూ చిరునవ్వుతో భర్తను, పిల్లలను చూసుకుంటూ ఉండేది. ఒక రోజు అనిల్ తన తండ్రిని అడిగాడు, నాన్నా, మీరు ఎప్పుడూ ఇంత కష్టపడటం ఎందుకు? రామయ్య చిరునవ్వుతో అన్నాడు, మన కుటుంబం సంతోషంగా ఉండాలంటే కష్టం తప్పదు నాన్నా. ఆ మాటలు విని సుమ తన అన్నయ్య చేతిని పట్టుకుని చెప్పింది, మనమూ నాన్నకు సహాయం చేయాలి కదా. అప్పటినుంచి పిల్లలు చదువులో శ్రద్ధ పెట్టారు, ఇంటి పనుల్లో అమ్మకు సహాయం చేశారు. సాయంత్రం వేళ కుటుంబమంతా కలిసి భోజనం చేస్తూ రోజంతా జరిగిన సంగతులు చెప్పుకునేవారు. ఆ చిన్న ఇంటిలో డబ్బు ఎక్కువ లేకపోయినా ప్రేమ మాత్రం అపారంగా ఉండేది. ఈ కుటుంబం ఒకటే నేర్పింది, సంపద కన్నా బంధాలే నిజమైన ఐశ్వర్యం.